আমি। দূর বেটা, তুই কস ধান দাওয়া যাইতাম। হিবায় তোর বেটিয়ে না করে। আমি কইলাম ধান কাটতে আইয়া। তুই আমার বেটির কথা কেনে হুনতে? তোর বেটিয়ে আমারে কয়, বাড়িত হামাইলে ঠেং কাটিলিবো। এত বড় সাহস। আইজ তমলো আমি ঘরো গেলে বেটির মুরো বেয়ানো চালাইমু। টেকা বাঁচাইয়া কিতা অইতো? টেকা আমার টাইন দিবো নি তাই? বেটি গুরা কিলা ঠিক করতাম রে ভাই, কছাইন। হায় রে, দেখলায় নি ওগে কিতা অইলো আমার লগে? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? তুমরা বালা থাকতে দিলায় নি? তুমরার কারণে তো আমি কুনু কানো গিয়া শান্তি পাই না। ইয়া আল্লাহ, ই কিতা কও বা ভাই, আমরার কারণে কিতা শান্তি পাও না বা ভাই, আর আমরা কিতা বালা থাকতে দিলাম না তুমারে? তুই তো হকলতার মূল। আইজ মুরব্বিয়ানা চালাইমু তুমাতান। ইয়া আল্লাহ, তুমি রে বা অত বেশ মাতো বুঝছো নি? কিতা অইছে আমারে কও না কেনে বা ভাই, আর না কইয়া খালি এক বেশ মাতিরায় রে বা, ইস। কিতা অইছে নি? আইজ আমিও দেখবায় যাইমু কেস করাত। কেস করাত? কার নামে কেস করতায়? তুমার নামে আর অউ দুস্তগুর নামে। কেনে বা ভাই, আমরা কিতা করলাম? তুমি আমরার নামে কেস করাত যাইরায় গি, কিতা অইছে? আমারও তো টেকার ধান নষ্ট করিয়া। কইলায় নি কিতা করছো? তুমার ধান নষ্ট করলাম কিলা বা ভাই? ওই, তুই যে অউ সাইডে গরু রাখিয়া দিছলে, আমার ধান কাটিয়া দিতো, ইগে ধান দাইয়া দিছিল নি? ইয়া আল্লাহ, ই কিতা কও বা ভাই, এইন ধান দাইয়া দিছইন না নি? কিও ধান দাইয়া দিতো, আমার ধান আরো সারা নষ্ট অইছে। গরুয়ে ছাগলে খাইয়া হকল গুছি, হকল গুছি ধান নষ্ট অইছে। অখন আমি যাইমু তুমরার নামে কেস করাত। ইয়া মাবুদ, এর লাগি রে বা মাঝে মাথা ঠিক নাই, বুঝছো নি? মাঝে মাতিয়া কুন বিয়াক্কলে ধরছিলাম আরে, আর মাঝে মাতিছিলাম তুমাতান। আচ্ছা রে বা ভাই, অখন তাইন আইলা না কিতার লাগি জিকাইছলায় নি? না, না জিকাইয়া কিতা করতাম? আমার সারা ধান নষ্ট অইয়া আমি অখন কিতা জিকাইতাম? এর পরেও রে বা একবার জিকাইয়া দেখো, দেখো কিতা কইন। আচ্ছা, তে দেখি ফোন দিয়া কিতা কয়। ও দেও, দেও, ফোন দেও। কিতা বেটা বাটপার? তুই আমার ধান দেওয়াত আইলে না। আইজ গিয়া কেস করমু তোর নামে। দূর বেটা, তুই কস ধান দেওয়াত আইতাম। হিবায় তোর বেটিয়ে না করে। দেওয়াত আমি লাগাইছো নি? আবার কস গিয়া কেস করতে। দূর, অতা বেইমানি ধান্দা বান্দা ছাড়। আমার বেটিয়ে কেনে কইতো ধান দাওয়াইয়া দিতে না। বেইমানি কার লগে করস? দূর বেটা, তুই যে জানোস নি বেইমানি। তোর বেটিরে গিয়া জিকা কইছি নাকি? আবার লাম্বা লাম্বা মাতিরে। এই, তুই বেটির কথা কেনে হুনস? আমি কইলাম ধান কাটতে আইয়া। তুই আমার বেটির কথা কেনে হুনতে? দূর বেটা, তোর বেটির কথা হুনতাম না তে কিতা? তোর বেটিয়ে কিতা কইছে জানোস নি? তোর বেটিয়ে আমারে কয়, বাড়িত হামাইলে ঠেং কাটিলিবো। এত বড় সাহস। আচ্ছা, তুই ইতা হাছা কইরে নি? সারাতে ইতা উদানি। আমি কিতা তোর লগে ঢং করিয়ার নি? আমি তোর ইনো আমার যাইতাম, ওরে কুনো কামো লাগছি না। আর তুই ইতা তোর বেটিয়ে কয় কামো আইতাম না। আচ্ছা তে, আইজ তমলো আমি ঘরো গেলে বেটির মুরো বেয়ানো চালাইমু। আচ্ছা, তে অখন আমি ধান দেওয়াত আইতাম নি? না, না, অখন আওয়ার দরকার নাই, আমি তোরে জানাইমু। আচ্ছা, তে আর এক ফোন। কিতা বা? কিতা কইন? ইয়াল্লা, আইজ আছলাম কত বড় ভুল করিয়া। কেনে বা, কিতা অইছে? হুদাও রে ভাই, আমি তার নামে কেস করাত যাইতাম আছলাম। কেনে বা ভাই, তাইন কিতা কইলা ফোনো? কিওর রে ভাই, তার তো এক পয়সাও দুষ নাই। সারা দুষ তো আমার কপাল পুড়া বেটি। ইগুর জ্বালায় আমি কানো যাইতাম। কেনে বা ভাই, কিতা তুমার বেটির দুষ কিলা? কিওর রে ভাই, হে ধান দেওয়াত আইতো না। ইতা তো আমার বেটিয়ে না করছে তারে। ই কিতা কও বা ভাই, তুমার বেটিয়ে না করছইন? ওই, আইজ তার মুরব্বিয়ানা চালাইমু। কেনে বা ভাই, তুমার বেটিয়ে না করতা কিতার লাগি? কিতার লাগি না করছে জানো না নি? ইগুরে দি দেওয়াইলে নু টেকা খরচ অইযিবো। ওরে ভাই, খবিছ বেটিয়ে না করছে। তা না রে ভাই, আমি একলা একলা ধান দাইতাম। ইয়া আল্লাহ, তে তো বা ভাই বাদুয়া যাইছইন না, তুমার টেকা বাঁচাইতা করি কইরা তুমি দাইতায়। টেকা বাঁচাইয়া কিতা অইতো? টেকা আমার টাইন দিবো নি তাই? ধান দাওয়াইবার টেকা গুন। ইতা তাই চাই রে ভাই। ও গুন দিতো না ওরে ইতা করি। বেটি গুরা কিলা ঠিক করতাম রে ভাই, কছাইন। গু আয়া শরমও নাই নি। এর মাঝে রে ভাই, গুরে কিতা কইছে জানোস নি? কইছে বাড়িত আইয়া হামাইলে ঠেং কাটিলিবো। চিন্তা করে নি কত বড় খবিছ। ইয়া আল্লাহ, ই কিতা কও বা ভাই, অউ কথা কইছইন নি তুমার বেটিয়ে? ওরে ভাই, কত বাদদোয়া দেখলে নি। ইগু আর ঠিক অইতো নায় রে ভাই। না রে বা, বুঝাইয়া কইও, আর তাইন রে বা অততা বুঝছইন না, বুঝছো নি? চাইছইন কিবা ন তুমার টেকাগুইন বাচাইলতা, অতার লাগি কইছইন, বুঝছো নি? এমনেও গিয়া দেখো কিতা কইন, বুঝাইয়া এমনেও বুঝমান বা দেখো কিতা কইন। তুমিও অউ তো সময় দুষিয়া গিয়া বেটারে কেস করিতে আছলা, এখন তুমার বেটিরে লইয়া রাগ কররায়। ও, দেখি গিয়া খবিছ বেটায় কিতা কয়। ওই, ওই, গিয়া দেখো কিতা কইন তুমার বেটি, বুঝছো নি? আর তার উপরে কেস করা যাইবায় নি? না, না, তার এক পয়সারও দুষ নাই। ও, বুঝছো যে রে বা, খানু বালা আছলায় তো তুমি আমার নামে, আর তুমার মাঝে মাততাম নায়, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।